ސަހުމު ވިދާޅުވި، އަލްޢަލާއު ބުން ޙަޟަރަމީއާއެކު އަހަރެމެން ޖިހާދަށް ނިކުތިން. އޭނާ ތިން ދުޢާއެއް ކުރި. އަދި ﷲ އެ ހުރިހާ ދުޢާތަކެއް އިޖާބަ ކުރެއްވި. އަހަރެމެން އޭނާއާއެކު ދަތުރުކޮށްފާ ދިޔައިން. ދަތުރުމަތީގާ އަހަރެމެން މަންޒިލަކަށް ފައިބައިފިން. އަދި ވުޟޫ ކުރުމަށްޓަކާ ފެން ހޯދަން އުޅެފިން. އަހަރެމެންނަކަށް ވުޟޫކޮށް ހަދާނޭ ފެނެއް ނުލިބުނު. އެޔަށްފަހު އޭނާ ތަޔައްމުމް ކޮށްގެން ދެ ރަކުޢަތު ނަމާދެއް ކުރި. ދެއަތް އުފުލާ ދުޢާ ކުރަން ފެށި. اللهم يا عليم، يا حليم، يا علي، يا عظيم. އަޅަމެންނީ އިބަ އިލާހުގެ އަޅުންނީމު. އަޅަމެން މި ހަނގުރާމަ ކުރަނީ އިބަ އިލާހުގެ މަގުގާ އިބަ އިލާހުގެ ޢަދުއްވުންނާ. އަޅަމެން އޭން ފެންބުޔުމަށްޓަކާ އަޅަމެންނަށް ފެން ދެއްވާށި. އަދި އަޅަމެން ޙަދަޘުން ޠާހިރުވުމަށްޓަކާ ވުޟޫ ކުރާނޭ ފެން ދެއްވާށި. އަދި އަޅަމެން އެ ފެން ދޫކޮށް ހިނގައްޖެނަމަ، އަޅަމެން ފިޔަވާ އެހެން ބަޔަކަށް އެ ފެނުން އެއްވެސް ނަޞީބެއް ނުކުރައްވާށި. އޭނާގެ މި ދުޢާއަށްފަހު ދެން އަހަރެމެން ތަންކޮޅަކަށް ދިޔަތަނާ ފެނުނީ ވާރޭ ފެނުގެ ކޯރެއް. އަހަރެމެން އުފަލުން އެ ފެންގަނޑުގެ ކައިރިއަށް ގޮސް ފެންބޮއެ ވުޟޫކޮށް އަހަރެމެންގެ ކަންވާރުތައް ފުރާލައިގެން ދަތުރަށް ފަށައިފިން. އަހަރެން ހިތާ ހިތާ ބުނެލިން، މީނާގެ ދުޢާ ފުރިހަމަޔަށް ﷲ އިޖާބަ ކުރެއްވިތޯ އަހަރެން ބަލާނަން. އަހަރެމެން މޭލެއްހާ ދުރަށް ދިޔުމަށްފަހު، އަހަރެންގެ އެކުވެރިން ކިބައިން އިޛްނަ ހޯދުމަށްފަހު، އެނބުރި ފަހަތަށް އެ ފެންގަނޑާ ހަމަޔަށް ހިނގައްޖެ. އަހަރެން އެތާނގާ ބަހައްޓާފައި އައި ކަންވާރެއް ބަލާ. ސުބްޙާނަﷲ. އެތަނެކޭ ދުވަހަކުވެސް ފެންފޮދެއް ނުޖެހޭ ތަނެކޭ އެއްފަދަ. އަހަރެންގެ ގައިން ހީބިހި ނަގައިގެން ދިޔަ. އަދި ޙައިރާންކަމާއެކު ފެންކަޅިވެވިއްޖެ. ﷲ މިވަނީ އޭނާގެ ފުރަތަމަ ދުޢާ އިޖާބަ ކުރައްވާފަ. ދެން އަހަރެން އަހަރެންގެ ކަންވާރު ހިފައިގެން އެނބުރި އައިސް ޤާފިލާޔާ ހަމަކޮށްފިން. އެއަށްފަހު ދަތުރު ކުރަމުން ގޮސް ބަހްރޭނީގެ ދާރޭނީއޭ ކިޔޭ ރަށާ ހަމަޔަށް އާދެވިއްޖެ. އަހަރެމެންނާ ޢަދުއްވުންނާ ދެމެދުގާ އޮތީ މާ ސިންގާ ބޮޑު ކަނޑު. އެހިސާބުން ވެސް އޭނާ ދެއަތް އުފުލާ ﷲ އަށް ދުޢާ ކުރަން ފެށި. اللهم يا عليم، يا حليم، يا علي، يا عظيم. އަޅަމެންނީ އިބަ އިލާހުގެ އަޅުންނީމު. އަދި އަޅަމެން މި ހަނގުރާމަ ކުރަނީ އިބަ އިލާހުގެ މަގުގާ އިބަ އިލާހުގެ ޢަދުއްވުންނާ. ފަހެ އިބަ އިލާހުގެ ޢަދުއްވުންނާ ހަމަޔަށް ދެވޭނޭ ފަދަ މަގެއް އަޅަމެނަށް ލައްވާށި. އޭނާގެ މި ދުޢާ ހަމަ ނިމުމާއެކު، އަހަރެމެންނާއެކު އަހުގެ މަތީގާ ކަނޑާ ދިމާއަށް ދުއްވަން ފެށި. އަހަރެމެން ޙައިރާންވެ އަންތަރީސް ވެއްޖައިން. ކަނޑުގެ ލޮނުގަނޑު މަތީގާ އަހުގާ އެ ކަނޑުގެ އެއްފަރާތުން އަނެއް ފަރާތަށް އަހަރެމެން ދިޔައިން. ﷲ ގަންދީ ހުވާކޮށްފާ ބުނަން، އަހަރެމެންގެ ގައިން އެންމެ ތަންކޮޅެއްވެސް ނުތެމޭ. ސުބްޙާނަﷲ. އޭނާގެ ދެވަނަ ދުޢާވެސް ﷲ މިވަނީ ހަމަ ވަގުތުން އިޖާބަ ކުރައްވާފަ. އަހަރެމެން ކަނޑު ހުރަސްކޮށް އެތަން ހިސާބަކަށް ދިޔަފަހުން، އޭނާގެ ބަނޑުގާ ރިއްސާތީ އުޅެލާފަ، މާ ގިނަ އިރުތަކެއް ނުވެ އޭނާ މަރުވެއްޖެ. إنا لله وإنا إليه راجعون. ދެން އަހަރެމެން ބަލާލިއިރު، އޭނާ ހިނަވާނޭހާ ފެނެއް އަހަރެމެންގެ އަތަކު ނެތް. ދެން އޭނާގެ ހެދުން އެއީ ކަފުނެއްކަމުގާ ބަލާ، އޭނާ އެއޮން ޙާލަށް އެތާނގާ ވަޅުލައިފިން. އެއަށްފަހު އަހަރެމެން ކުޑަކުޑަ ތަންކޮޅަކަށް ކުރިޔަށް ޖެހިލިތަނާހެން ބޮޑު ފެންގަނޑެއް ފެނުނު. އަހަރެމެން އެއްބަޔަކު އަނެއްބަޔަކަށް މަޝްވަރާކޮށްފާ ނިންމީ، އެނބުރި ގޮސް އޭނާގެ ކަށްވަޅު ނެގުމަށްފަހު ހިނެވުމަށް. އަހަރެމެން އެނބުރި ގޮސް އޭނާގެ ޤަބުރު ވަޅުލިތަން ކޮނެފިން. އަހަރެމެންނަކަށް އޭނާގެ ޤަބުރެއް ނުފެނުނު. ވީ ނުވީއެއްވެސް ނޭނގުނު. އަހަރެމެންގެ ތެރެއިން މީހަކު ތެދުވެ ވާހަކަ ދައްކަން ފެށި. އޭނާގެ ދެލޯ ވަނީ ފެންކަޅިވެފަ. އަޑުގާ ވަނީ ތުރުތުރު އެޅުން. އޭނާއަށް ވަނީ ވަރަށް ބޮޑަށް އަސަރުކޮށްފާކަން މޫނުމަތިން އެނގޭ. އޭނާ ބުނި، އޭނާ ﷲ އަށް ދުޢާ ދެންނެވި އަޑު އަހަރެން އެހިން. اللهم يا عليم، يا حليم، يا علي، يا عظيم. މިއަޅާ މަރުވުމަށްފަހު، މިއަޅާގެ ހަށިގަނޑު ފޮރުއްވަވާށި. ހިނަވާ މީހުންނަށްވެސް އެއްވެސް މީހަކަށް މިއަޅާގެ ޢައުރަ ނުދައްކަވާށި. ސުބްޙާނަﷲ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އޭނާގެ ތިންވަނަ ދުޢާވެސް އިޖާބަ ކުރައްވާފަ. އެއީ އޭނާ މަރުވުމަށްވެސް ފަހުގަ. މިވީ ކަންތަކާމެދު އަހަރެމެން ހައިރާންވެ އަޖައިބުވެގެން ތިބެ، އޭނާއަށް ރަޙްމަތްލެއްވުން އެދި ދުޢާ ކުރަމުން އަހަރެމެން އެނބުރި އަތުވެއްޖައިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެކުވެރި އަޑުއެހުންތެރިން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގާ ހަނގުރާމަ ކުރަމުންދާ އެ އިލާހުގެ ވަލީން، އެ އިލާހުގެ މުޖާހިދުންނަށް އެކި ޒަމާންތަކުގާ އެ އިލާހު ކަރާމާތްތައް ފާޅުކުރައްވަމުން ގެންދަވާ. އެހެން ނުވާންވީ އެއްވެސް ސަބަބެއް ނެތް. އެހެނީ އެބައިމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަގުގާ އެ އިލާހުގެ ޢަދާވާތްތެރިންނާ ހަނގުރާމަ ކުރަމުންދާ އެ އިލާހުގެ ކިޔަމަންތެރި ވަލީން. އެބޭކަލުންނަކީ ދުނިޔެއާ އާޚިރަތުގާ ﷲގެ މަދަދު އެބައިމީހުންނަށް ލިބިގެންވާ މާތް ބޭބޭކަލުން.